আমরার ওনার অকলে বুঝা দরকার যে আমরা যে সার্টিফিকেটগুলা আনরাম, আমরার স্টাফে নলেজ পাননি। তারা যদি নলেজ না পায়, তে ই কোনো সার্টিফিকেটর আমরার কোনো মিনিং নাই। আমরা তো সব সময় ব্যবসাত থাকি না, তারাও থাকইন, তারাও চালাইন। তখন আপনার স্টাফরে যদি আপনে প্রপার ট্রেনিং করইন, প্রপার গাইড করইন, তো আপনে থাকা লাগতো নায়। আপনে না থাকলেও তারা এটা হেলথ অফিসার আইলেও দেখবা দৌড় দিও, হকলর আগে স্টাফে আপনারে ফোন করি কইবো হেলথ অফিসার আইছে। বাট ওয়াই? আমি ইনো থাকতাম মানে, আমার শেফ আছইন, শেফ ট্রেন্ড আছইন, তাইন জানার কথা এগুলা। এগুলা আমি আইয়া হেলথ অফিসারর লগে মাতার কথা নায়। এটা যে দায়িত্ব আছইন, শেফ আছইন, ম্যানেজার আছইন, তারা মাততা। অ্যান্ড আমি আগেন কইরাম, যারা আমরার food hygiene course যারা কররা, তারার প্রতি please, please be honest. আপনারা ট্রেন করুক্কা মানষরে, প্রপার এক্সামিনেশন করুক্কা। Doesn't matter if they fail. একবার ফেল করলে next time he will try to pass, learn করিয়া পাস করার চেষ্টা করবো। Same as driving test. আমি যদি একবার না পারি, আরেকবার টেস্ট দিমু, আরেকবার দিমু, দিয়া পাস করমু। তখন আমি আমার ড্রাইভিং সম্বন্ধে আমার অভিজ্ঞতা অইবো। Same thing with food hygiene. আমি যদি একবার পারি না, আমি দুইবার তিনবারে গিয়া আমি আনমু, তখন আমার একটা অভিজ্ঞতা অইবো, আমি জানিয়া রাখতাম পারমু যে এই জিনিস আমার করা, have to do it, আমার করা লাগবেই, বুঝছইন নি? ওটাও আমাদের অনুরোধ থাকলো আপনাদের কাছে।